เจ้า เพิ่นว่า เลาะมาฝากเอ้เพิ่นแม่ คุณยายว่าเพิ่นซื้อไก่มาแล้วล่ะ จะแกงไก่ แกงไก่ซื้อมาฝากหมอ โอ้ เป็นหยังอันเฮาแกงมาฝากเฮาต้องเสิร์ฟไก่ยาย เฮาเสิร์ฟหมูเสิร์ฟเนื้อบ่มีได้บ่ มันมีเท่าแนวบ่ดอก โอ้ คันมาฝากเนี่ยต้องเป็นไก่เท่านั้นติ แซ่บ เอา ฉะนั้น พ่อแม่ อันนี้นะคืออันตำอันโฮซิงเคอร์กับอัน เสิร์ฟมาเก็ต แล้วเสิร์ฟคู่อันไก่ เอา แกงเสิร์ฟมาฝาก อันนี้ผักผีเหลือ อันนี้ผักแหวๆ นี่นะ อันนี้นะเบอร์หิง เบอร์หิง เบอร์หิงเขาเอาไว้เสิร์ฟเวลาเฮาอะโป่งหม้อผักหอมผักโบแล้วก็เบอร์หิง เอา คันแกงไก่เสิร์ฟมาฝากนะมันละต้องมีเบอร์หิง ตบท้ายนะ โอ้ อันนี้คือมาฝากที่เจ้าเอ็ดเป็น กระบิ่ง โอ้ เฮาเอ็ดตอนใหญ่เท่านี้นะแม่ แม่น ตอนใหญ่เท่านี้นะ โอ้ ผักหน่วยหนึ่งนะ เฮาเสิร์ฟไก่โตหนึ่งเลยติ แม่น ไม่ได้กินไก่หลาย โอ้ มันยังแซ่บติ ลาวย่านประวัติศาสตร์ซ้ำรอยคือน้าบาดแก่ ไข่นะ เฮาตำแหละๆ เฮาสิได้ไปเสิร์ฟหม้อโคไก่ก่อนติ โคไก่เลย โอ้ มันยังหอม ปลากระเสิร์ฟปลาแดะอยู่ที่ใหญ่ โอ้ย เสิร์ฟแล้วมีเป็นแกง โอ้ เสิร์ฟแล้วเป็นตะกิน แนวกินทุกอย่างนี่ขาดปลาแดะมีได้เลยเนาะ แม่น แนวกินอีสานเนาะ อีสานเสิร์ฟเขาย่อมๆ เสิร์ฟหลายพร้อมตัวนี้บ่แม่นน้อยๆ เดี๋ยวจะไปเอาน้ำด้วย โอ้ นี่นะ ตำพริก กระเทียมแล้วก็ตะไคร้ติ เดี๋ยวจะไปเอาน้ำซะก่อน เสิร์ฟผงโน่สักหน่อยแล้วก็ อันนี้นะ เฮาต้องโคจนว่ามันสุก แห้งก่อนนะ เอา เฮายังละเอามาฟักเสิร์ฟบ่ยาย โอ้โห โอ้ เอาไปจนมันฟดจนมัน แต่มันแห้งสุก จนมันสุกเลย มันยังมีคาว อ๋อ มันยังมีคาวติ ฝ้ายอันนี้นะ เฮามีวิธีเลอะอยู่บ่ เอ็นเอาเลอะยังละได้มาฟักหอมนะ เออ แต่ว่าหอมนะยายเอามาหอมตัวเล็กนะ อันคุณยายเพิ่นก็ย้อนว่ามันหอมละ เพิ่นยังซื้อไว้แต่หัวปีหัวเดินนะ อ๋อ เคี่ยวอย่างนี้เนาะ นี่เป็นเรื่อง เออ เอาแม่น คำพู แกงไก่เสิร์ฟมาฟักกับเสิร์ฟผักคำพูก็ข้าวเบื่ออยู่นะ แม่น น้ำมูลแซ่บ คลอโรฟิล มีแม่นเบอร์ยาได้ผ่านี้นะ ไอ้ตู้ก็เต็มไว้เฮ้อแล้ว อ๋อ นี่นะ คือมันแห้งแล้วล่ะ มาฟักละลงบ่ยายบัดนี้นะ เดี๋ยวไปเสิร์ฟไก่ตุ๋ย บัดเสิร์ฟมาฟักแล้วนะ มันล้นหม้อเฮานี้นะ เออ มาฟัก แล้วมันละยอบลงอยู่บ่ยาย เออ อ๋อ มันละยอบลงอยู่ติ อันนี้นะ น้ำข้าวเบื่อกับผักคำพูติ ข้าวเบื่อ เห็นบ่ โอ้ บัดเสิร์ฟแล้วแบบมันเต็มหม้อได้ละ มันก็ได้พอได้นี่นะ แล้วก็มาขึ้นมีน้ำแกง ก็ขึ้นมีสูตร ก็มาฟักละเปื่อย อ๋อ บัดนี้กระทะเฮิมมาฟักเปื่อยติ ฟักพี่เลยแน่ๆ ยาย อ๋อ ยายซีเบิ่งแน่ อันนี้ผักอีตู่ อันนี้ผักอีตู่ อันนั้น อันนี้ผักหิงกับเบอร์ผักโบ หิง เบอร์หิงกับเบอร์ผักโบ แม่น เบอร์หิง โอ้ อันนี้นะ ถ้าเฮิมมาฟักอ่อนแล้วเฮายังละเสิร์ฟบ่ เออ ถ้าเฮิมมาฟักเปื่อยก่อน เอาเสิร์ฟแล้วกระปุกเลย มันหอม อ๋อ หาแว่นตาให้คุณนิด คุณครูนิพนธ์ก่อนเด้อ ไปเลยค่ะ ไปจักคุณเปื่อยนะ คุณเปื่อยบ่ยาย เออ มันกำลังจะจักเลย เอา ครูนิพนธ์จะได้แว่นตาเบิ่ง มันคือหอมแท้เนาะ ฟักหอม มาฟักหอมเนาะ หอมฟัก เอา ยายจะซื้อโลละ 30 เนาะ ซื้อมาแล้วมันละไอ้กินวันนี้ เดี๋ยวยายใส่เบอร์หิงละติ เบอร์หิงก็เบอร์ฟัก โอ้ บัดนี้กะ ผักอีตู่ตามหลัง ผักอีตู่นะ เฮา ตอนเฮาละปรุงให้ละเสิร์ฟบ่ เออ เอาเสิร์ฟพร้อมเดี๋ยวนี้แหละ อ๋อ ละเสิร์ฟแล้วบ่ โอ้ย มาฟักคำเปื่อยเนี่ย ซักเบิ่งซะก่อนติ ยายดีไง เอา ทาสักหน่อยบ่ ไปคะ เออ ยายเสิร์ฟอันอีตู่ละติ อีตู่ละติ เอาละปรุงแล้วเนาะ เออ โอ้ แม่จะโจโปไปค่ะ